ఇప్పుడు మోడీ కోర్టులో బంతి. భారతీయ జనతా పార్టీ రాష్ట్ర నాయకులు, రాష్ట్ర మంత్రులు, కేంద్ర మంత్రులు అర్జెంట్‌గెళ్లి ఢిల్లీలో సెటిలైట్ చేసుకోకపోతే గనక పరువు పోయేది రేపొద్దున వీళ్ళకే. తుఫాను నష్టం. వాస్తవంగా పూర్తి అంచనాలయ్యాక పంపిస్తారు. ఈలోపు మీ బృందాన్ని పంపించండి అని చెప్తారు. కానీ ముందే ఇక్కడ పంపించేసారు 5,400,00,00,000. అంటే ఏంటి అర్జెంట్‌గా కొంత డబ్బులు పంపించండి. ఇప్పుడు రైతులకి ఏదైనా డబ్బులియ్యాలంటే మోడీ ప్రభుత్వం ఇస్తే ఇస్తారు. లేదంటే గనక అదిగో చూసారా అప్పు చేసుకోవాల్సొచ్చింది. అలాగని మోడీ పేరు చెప్పకుండా ఇట్లా చేశారని చెప్తారు. ఇప్పుడు ముందు రైతులకి ఎంతో కొంత పరిహారం వెళ్ళాలా. అదే సందర్భంలో నష్టపోయినటువంటి చోట్ల రోడ్లు అది వెయ్యాలా. ఇప్పుడు ఆల్రెడీ దెబ్బతిన్న రోడ్లను కూడా ఈ ఖాతాలో ఏసేస్తారు. ఆల్రెడీ ఇన్నేళ్లు పట్టించుకున్నటువంటి నిర్లక్ష్యానికి గురైనటువంటి ఇరిగేషన్ ప్రాజెక్టులు కూడా ఈ ఖాతాలో వేసేస్తారు. ఇంకో 10,000 కోట్లు రేపో మాపో యాడ్ చేసి ఇవ్వబోతున్నారు నివేదిక. ఈ లోపుగా ముందు కేంద్ర ప్రభుత్వంతో మాట్లాడి అర్జెంట్‌గా పబ్లిక్‌కి నేరుగా అందాల్సిన వాటిని చూడాల్సిన బాధ్యత బీజేపీ వాళ్ళ మీదకి నెట్టింది తెలుగుదేశం.